연기파 배우 박주문의 명언. 어린아이 너무 나무라지 마라. 내가 걸어온 길이다. 무인 너무 무시하지 마라. 내가 갈 길이다. 어린 사람을 함부로 대하지 말라는 교훈과 무인을 경시하지 말고 언젠가는 자신도 가야 할 길이라는 성찰이 담긴 표현입니다. 삶의 시간 흐름을 존중하고 모든 세대의 가치와 경험을 인정하자는 메시지죠. 아쉬움은 있지만 후회는 없다. 나이 들어서는 이끼 낀 돌 같은 부드러움을 갖고 싶다. 말 잘하는 사람은 청자의 입장에서 말해야 한다.